హలో ఎవ్రీవన్, నమస్తే. వెల్కమ్ టు మై ఛానల్. నేను మీ రైడర్ సురేందర్ రెడ్డి. ఈరోజు వన్ ఆఫ్ మై డ్రీమ్ కమ్ ట్రూ. యాక్చువల్లీ స్పోర్ట్స్ బైక్ తీసుకోవాలని చెప్పేసి, స్పోర్ట్స్ బైక్ అనేది ఒక సూపర్ బైక్ తీసుకోవాలని చెప్పేసి ఎప్పటి నుంచి ఆల్మోస్ట్ ఒక 1 year పైన నుంచి వెయిట్ చేస్తా ఉన్నా. సో లాస్ట్ టైం మీకు తెలుసు కానీ హార్లీ డేవిడ్సన్ తీసుకున్నా, బట్ నాకు అంత సాటిస్ఫై లేకుండే. సో అప్పటి నుంచి మళ్ళీ పోస్ట్పోన్ చేస్తూ వచ్చిన, తీసుకుంటే ఒక మంచి బైకే తీసుకోవాలని చెప్పేసి. సో ఇన్ని రోజుల తర్వాత ఆల్మోస్ట్ మళ్ళీ 1 year తర్వాత నేను మళ్ళీ బైక్ తీసుకున్నాను. చాలా చాలా హ్యాపీగా ఉంది. బట్ ఈ హ్యాపీ మూమెంట్లో ఏంటంటే, నేను డెలివరీ బ్లాగ్ ఒక రేంజ్లో చేద్దామని చెప్పి అనుకున్నా. బట్ అన్ఎక్స్పెక్టెడ్గా తెలుసు, మీకు లాస్ట్ వీడియోలో చెప్పినాను కదా. సో డెలివరీ బ్లాగ్ అసలు ఏం చేయలేకపోయినా. బట్ లాస్ట్ 2 days నుంచి చాలామంది అడుగుతున్నారు ఇన్స్టాగ్రామ్లో అండ్ యూట్యూబ్లో కూడా కొందరు కమెంట్స్ పెట్టినారు. సో మీది కూడా ఒక బ్లాగ్ చేయండి అన్న డెలివరీ అని చెప్పేసి. నేను బ్లాగ్ అయితే ఏం చేయలేదు. బట్ ఏంటంటే ఆ రోజు మా ఇంట్లో ఎవరికి తెలియదు, సర్ప్రైజ్ అనమాట. ఇంట్లో ఎవరికి చెప్పలేదు బైక్ ఇంటికి వచ్చేవరకు. కొన్ని క్లిప్స్, మా వైఫ్ కొన్ని క్లిప్స్ తీసినుండే ఓన్లీ దాని ఫోన్లో, మన బైక్ దింపేప్పుడు ఒక 2-3 క్లిప్స్ ఉన్నాయంతే. జస్ట్ ఆ ఒక్కటి మీతో షేర్ చేసుకుంటాను. అండ్ ఇంకోటి ఏంటంటే, చోటా రైడర్ కూడా ఏంటంటే నేను కొంచెం డిఫరెంట్ వేలో చెప్పినాం. సో వాడు సరిగ్గా చెప్పిన మాట వినట్లేదని చెప్పేసి అమెజాన్లో వాడు బైక్ తీసుకున్నాం కదా, నేను రిటర్న్ ఇచ్చేస్తున్నాను. సో వాళ్ళు తీసుకెళ్ళడానికి వాళ్ళు వస్తున్నారు, ఆటో వస్తుంది, నీ బైక్ తీసుకొని వెళ్ళిపోతారని చెప్పేసి. బట్ వచ్చిన తర్వాత కూడా అందులో బైక్ ఆల్రెడీ ఉంది, ఇది ఎవరిది కొత్త బైక్ అంటే ఎవరు వేరే వాళ్ళు రిటర్న్ ఇచ్చినారు, అందుకే తీసుకెళ్ళిపోతున్నారు. సో నీది కూడా దాంట్లోనే ఇచ్చేస్తే తీసుకెళ్తారని చెప్పేసి కొంచెం చెప్పిన మన వినట్లేదు కదా అసలు. అందుకోసం నేను అమెజాన్లో పెట్టేసిన ఆల్రెడీ. వాళ్ళకి రిక్వెస్ట్ పెట్టిన, మా చోటా రైడర్ బైక్ తీసుకెళ్ళిపోండి అని చెప్పేసి వాపసు. ఎందుకంటే అసలు ఆన్లైన్ క్లాసెస్ వినట్లేదు, ఎగ్జామ్స్ అటెంప్ట్ చేయట్లేదు, చెప్తే అసలు వినట్లేదు అని చెప్పేసి. ఇప్పుడు వస్తుంది ఆటో, తీసుకెళ్ళిపోతారు. నేను సబ్స్క్రైబర్స్ కూడా అందుకే చెప్తున్నా, మేము చోటా రైడర్ బైక్ రిటర్న్ ఇచ్చేస్తున్నామని చెప్పి చెప్తున్నా. ఓకేనా? ఇప్పుడు వస్తుంది ఆటో, రాగానే చూపిద్దాం. అది కూడా వెళ్తుందా, వాళ్ళు ఇట్లా తీసుకెళ్ళిపోతారు అనేది చూపిద్దాం వాళ్ళకి. ఓకే, చూడు ఒకసారి ఆగో. ఫోన్ చూసి మొత్తం ఇంతకుముందు స్పెక్స్ లేవు, అద్దాలు వచ్చేసినాయి. ఇంత సోడా బుడ్డి ఇంతలా అద్దాలు వచ్చినాయి. అయినా కూడా నువ్వు చెప్పినామంటే వినట్లేదు. అందుకని నేను రిటర్న్ ఇచ్చేస్తున్నా ఇంకా బైక్. ఓకే, చూస్తారు అందరు సబ్స్క్రైబర్స్ అందరూ చూస్తున్నారు వీడియో ఇది.
ఆల్మోస్ట్ 1 మంత్ తర్వాత మళ్ళీ వీడియో అప్లోడ్ చేస్తున్నా. కొంచెం మీకు తెలుసు కదా, కొంచెం బిజీనే ఉండే మధ్యలో అసలు టైం సెట్ అవ్వట్లేదు. సో ఇది కూడా వ్లాగ్ అని అనుకోలే, జస్ట్ చాలామంది అడిగినారని చెప్పేసి జస్ట్ అది షేర్ చేస్తున్నాను మీతోని. మళ్ళీ నెక్స్ట్ ఒక మంచి రివ్యూ వీడియో చేస్తాను బైక్ మీద. చాలామంది ఇన్స్టాగ్రామ్లో మెసేజ్ చేసినారు కంగ్రాట్స్ అని చెప్పేసి. నేను ఆల్మోస్ట్ ఒక 4 to 5 hours స్పెండ్ చేసినాను రిప్లైస్ ఇవ్వడానికి. మ్యాక్సిమం చాలామందికి అయితే ఇచ్చినాను. ఇంకెవరికైనా రిప్లైస్ చేయలేకపోతే మాత్రం ఐఎమ్ ఎక్స్ట్రీమ్లీ సారీ. అండ్ వన్స్ అగైన్ అందరికీ చాలా థ్యాంక్స్ విష్ చేసినందుకు. సో మళ్ళీ ఇంకో మంచి వీడియోతో మీ ముందుంటాను. బాయ్.